안녕하세요. 시와 삶의 이야기로 인사드립니다. 행복 김종삼. 오늘은 용돈이 든든하다. 낡은 신발이나마 닦아 신자. 헌옷이나마 다려 입자, 털어 입자. 산책을 하자. 북한산 성행 버스를 타보자. 안양행도 타보자. 나는 행복하다. 혼자가 더 행복하다. 이 세상이 고맙고 예쁘다. 긴 능선 너머 중첩된 저 산더미 넘어 끝없이 펼쳐지는 멘델손의 로렐라이 아베 마리아의 아름다운 선율처럼. 나의 아버지, 건강하시고 부지런하시고 한시도 손에서 책을 놓지 않으시고 너그러우셨던 우리 아버지, 40년 공직 생활을 청렴으로 일관하시고 5남매를 키우기 위해 수입이 더 나은 지방 기반장 근무를 자원하시어 손수 밥 지어 드시고 관사들의 온갖 야채를 가꾸시고 자식들에게 자랑하시고 싶어 주말에도 집에 오시질 않고 자식들이 내려오길 기다리시던 나의 아버지, 우리 5남매를 사랑으로 길러주시고 우리 형제 모두 아버지께 종아리 한 대 맞아본 기억이 없답니다. 젊어 같이 고생하신 당신 아내를 일찍 하늘나라로 보내시고 그 슬픔을 혼자 사귀며 자식들에게 짐되지 않으려 애쓰신 우리 아버지, 당신 자식들이 술을 못 마신다는 거, 당신 자식들이 담배를 피우지 않는다는 거, 당신 자식들이 화투를 할 줄 모른다는 거, 당신 자식들이 우애스럽다는 걸 자부심을 갖고 늘 주위 친구분들께 자랑하시던 우리 아버지, 86년의 세월을 이기지 못하시고 또 다른 모습으로 우리 곁으로 다가오셨던 우리 아버지, 힘도 없고 기력도 없고 약간의 치매가 있으셨던 우리 아버지, 다치신 고관절 때문에 걸음마부터 시작해야 했던 아기 같았던 우리 아버지, 당신 자식들 중 가장 효자 아들이라 모두가 인정하는 둘째가 하는 말이 우리 아버지가 귀엽습니다. 며칠 전 갑자기 고개를 계속 끄덕이는 버릇이 생겼다는 얘기를 듣고 그렇게 고개를 끄덕이면 큰아들이 있는 양지에 못 오신다 했더니 그 말 한마디에 씻은 듯이 말짱해지셨다는 귀여운 우리 아버지, 착한 아이처럼 말 잘 들었던 우리 아버지, 부둥켜 안고 펑펑 울고 싶었던 우리 아버지, 7월 29 날이 다가오면 특별히 더 보고 싶은 우리 아버지, 만나는 음식도 대접해 드리고 싶고 재미난 얘기도 같이 나누고 싶고 당신 자식들이 살아가는 모습도 보여드리고 싶고 오래오래 기억될 좋은 추억거리 많이 만들어 드리고 싶지만 아버지, 당신은 이제 저희들 곁에 계시지 않네요. 자식들이 당신 가신 이후 후회와 죄의식을 갖지 않도록
마지막 날을 양지에서 보내도록 배려해준 자애로운 우리 아버지 생각에 더욱 그립습니다. 사랑합니다. 자랑스런 우리 아버지. 보고 싶습니다. 우리 아버지. 시편 45편. 지휘자에게 나리꽃 가락으로 코라의 자손들 마스킬 사랑 노래. 아름다운 말이 제 마음에 넘쳐 흘러 임금님께 제 노래를 읊어드립니다. 제 혀는 능숙한 서기의 붓입니다. 당신께서는 어떤 사람보다 수려하시며 당신의 입술은 우아함을 머금어 하느님께서 당신에게 영원히 강복하셨습니다. 오 용사시여, 허리에 칼을 차소서. 당신의 어미와 영화를 입으소서. 당신의 영화와 함께 나아가 이루소서. 진실과 자비와 정의를. 당신의 오른팔이 당신께 무서운 일들을 가르치리이다. 임금님의 화살은 날카롭게 원수들의 심장을 꿰뚫고 민족들은 당신 발 아래 쓰러집니다. 오 하느님 같으신 분, 당신의 왕좌는 영원 무궁하며 당신의 왕홀은 공정의 홀입니다. 당신께서 정의를 사랑하시고 불의를 미워하시기에 당신의 하느님께서 기쁨의 기름을 당신 동료들에 앞서 당신에게 부어주셨습니다. 몰약과 침향과 계피로 당신 옷들이 모두 향기로우며 상아궁에서 흘러나오는 현악 소리가 당신을 즐겁게 합니다. 제왕의 딸들이 당신의 사랑을 받는 여인들 사이에 있으며 왕비는 오피르의 황금으로 단장하고 당신 오른쪽에 서 있습니다. 들어라, 따라 보고 내 귀를 기울여라. 내 백성과 내 아버지 집안을 잊어버려라. 임금님이 너의 아름다움을 열망하시리니 그분께서 너의 주인이시기 때문이다. 그분 앞에 엎드려라. 티로의 딸이 선물을 가져오고 백성 가운데 부자들이 내게 경배하는구나. 한껏 화사하게 꾸민 임금님 딸이 금실로 수놓은 옷에 쌓여 안으로 드는구나. 오색 옷으로 단장하여 임금님께 인도되고 처녀들이 그 뒤를 따르며 동무들이 그에게 안내되는구나. 기쁨과 즐거움으로 인도되어 그들은 왕궁으로 들어가는구나. 당신 아들들이 조상들의 뒤를 이으리니 당신께서 그들을 온 땅의 제후로 삼으시리이다. 저는 당신 이름을 세세대대에 알리리니 백성들이 당신을 영원 무궁토록 찬송하리이다. 오늘도 함께 해주셔서 고맙습니다. 안녕히 계십시오.